งัวควายบ่กินหญ้า ไปหากินน้ำมันเครื่อง เข้าไปเกิดในเมือง มีแต่เม็ดโจโก้ ใบหุ้มเหง้าก็บ่มี คนในยุคซุมื้อนี้ น้องพี่ผิดใจกัน คืนและวันสิกลับกลายแปรปิ้น หินลอยน้ำ คนเลวซามสิเป็นใหญ่ ไฟสิไหม้ป่าไม้ ฮามฮั้วฮอมหนอง เขียดจะนาสิฮ้องอยู่เทิงปลายแสง ปลากะแยงสิแป๋งห่วงฮังอยู่เทิงปลายค้อ คนสอพอสิได้เป็นหัวหน้า เสนาอำมาตย์ พวกนักปราชญ์สิตกต่ำต้อย แสงหิ่งห้อยก็บ่ปาน ซุมื้อนี้เฮาสิบ่เห็นงัวเห็นควายไถนาคือสมัยครั้งเก่าโบราณแล้ว เฮาสิเห็นแต่รถไถ รถคูโบต้า ได้อาศัยไถไร่ไถนา เพิ่นก็เลยบอกว่า งัวควายบ่กินหญ้า ไปหากินน้ำมันเครื่อง เข้าไปเกิดในเมือง มีแต่เม็ดโจโก้ ใบหุ้มเหง้าก็บ่มี ตกมาซุมื้อนี้แล้ว เมื่อเฮาเฮ็ดไร่เฮ็ดนาแล้ว เฮาก็เฮ็ดด้วยความยากลำบาก ผลสุดท้ายเฮาก็ขายให้เขา ขายอยู่ในเมืองพู้นแหล้ว ใบหุ้มเหง้านี่ก็เลยบ่มี ตกในยุคซุมื้อนี้ น้องพี่ผิดใจกัน ส่วนมากแล้วพี่น้องก็บ่ได้ผิดกันหยังหลาย ผิดกันย้อนทรัพย์สินเงินทองมรดกต่างๆ ว่าพ่อแม่ให้บ่ส่ำกันก็ผิดอกผิดใจกันแล้ว แต่ก่อนก็เคยฮักแพงกัน สามัคคีกันดีตั้งแต่ยังน้อย เมื่อใหญ่มามีครอบมีครัวแล้วก็แตกอกแตกความสมัครสมานสามัคคีกัน แล้วก็มีความน้อยอกน้อยใจว่าพ่อแม่แบ่งปันมูลหนี้ให้ได้บ่ส่ำกัน แต่ก่อนก็ฮักแพงกันอย่างดี เคยกินข้าวร่วมพา เคยกินปลาร่วมถ้วย เคยกินกล้วยร่วมหวี ผลสุดท้ายก็แตกความสมัครสมานสามัคคีก็ย้อนที่ดินเงินทองทรัพย์สิ่งของต่างๆ นี้ คืนและวันสิกลับกลายแปรปิ้น มาหยังก็สิบ่คือเก่าแล้ว หินลอยน้ำ คนเลวซามสิเป็นใหญ่ ไฟสิไหม้ป่าไม้ ฮามฮั้วฮอมหนอง เขียดจะนาสิฮ้องอยู่เทิงปลายแสง ปลากะแยงสิแป๋งห่วงฮังอยู่เทิงปลายค้อ จากสิ่งใดที่บ่เคยเป็นก็สิกลับกลายเป็นแล้ว คนก็สิเชิดหน้าชูตาว่าสิ่งของนี้กลับเป็นสิ่งของที่เห็นดีมีคุณค่าแล้ว คนสอพอสิได้เป็นหัวหน้า เสนาอำมาตย์ จากคนที่เคยประจบประแจง คนเลียแข้งเลียขาก็สิได้เป็นใหญ่ ภายในที่สุดก็สิคุมพวกนักปราชญ์ที่มีศีลมีธรรม พวกนักปราชญ์ก็เลยสิตกต่ำต้อย แสงหิ่งห้อยก็บ่ปาน ก็สิบ่ได้อาศัยมิบมีคือแสงหิ่งห้อยนี่ก็สิหาความเจริญรุ่งเรืองนี่ก็ยากแล้วไปในที่สุด เพิ่นเลยบอกไว้ว่า งัวควายบ่กินหญ้า ไปหากินน้ำมันเครื่อง เข้าไปเกิดในเมือง มีแต่เม็ดโจโก้ ใบหุ้มเหง้าก็บ่มี คนในยุคซุมื้อนี้ น้องพี่ผิดใจกัน คืนและวันสิกลับกลายแปรปิ้น หินลอยน้ำ คนเลวซามสิเป็นใหญ่ ไฟสิไหม้ป่าไม้ ฮามฮั้วฮอมหนอง เขียดจะนาสิฮ้องอยู่เทิงปลายแสง ปลากะแยงสิแป๋งห่วงฮังอยู่เทิงปลายค้อ คนสอพอสิได้เป็นหัวหน้า เสนาอำมาตย์ พวกนักปราชญ์สิตกต่ำต้อย แสงหิ่งห้อยก็บ่ปาน นั่นคือคำผญาของคนโบราณ จากอันใดที่บ่เคยเป็นก็สิกลับกลายเป็นแล้วบาดนี้หั่น คือตามยุคตามสมัย ตามยุคของ 2500 โลกาก็เลยสิไหวหวั่น คนก็เลยสิเกิดเดือดร้อนวายวุ่นอยู่ทั่วไป ฝากให้ทุกท่านทุกคนได้ควรคิดพิจารณา ลองเบิ่งว่าสิ่งที่อาตมาเว้าไปนี่แม่นความจริงหรือบ่ ขอเจริญพร